హాయ్ వ్యూవర్స్, ఐఎమ్ డాక్టర్ టి నరేందర్, కన్సల్టెంట్ పీడియాట్రిషియన్ అండ్ నియోనటాలజిస్ట్. బేబీ పుట్టగానే చాలా మందికి బేబీస్కి ప్రాబ్లమ్స్, బ్రీతింగ్ ప్రాబ్లమ్స్ వస్తూ ఉంటాయి. అది ఇమీడియట్లీ ఆఫ్టర్ బర్త్ మోస్ట్ ఆఫ్ ది టైమ్స్ వస్తుంది. తర్వాత ఫ్యూ అవర్స్ ఆఫ్టర్ బర్త్ వరకు కూడా రావచ్చు. బేబీ ఫ్లూయిడ్ ఎన్విరాన్మెంట్లో మదర్స్ ఊమ్లో ఉంటుంది. సో ద ఫ్లూయిడ్ ఎన్విరాన్మెంట్ నుంచి మనకు బయటకు వచ్చేసరికి బేబీ ఓన్గా బ్రీతింగ్ తీసుకోవాలి. సో చాలా కండిషన్స్ ఉన్నాయి, అంటే ఇంపార్టెంట్ కండిషన్స్ డిస్కస్ చేయబోతున్నాను నేను. సో ఇక్కడ ఏంటంటే మెయిన్లీ ద ఆక్సిజన్ అందకపోవడము ఒకటి ఇంపార్టెంట్ పాయింట్ ఇక్కడ. సో ఇది వేరే ఏ రీజన్స్ అని ఉండొచ్చు. సో బేబీ పుట్టిన వెంటనే మామూలుగా మేము చూసేది ఏంటంటే బేబీ కలర్ ఎలా ఉంది, బ్రీదింగ్ ఎలా ఉంది, హార్ట్ రేట్ ఎలా ఉంది, నెక్స్ట్ టోన్ ఆఫ్ ది బాడీ టోన్ జనరల్గా ఎలా ఉంది, ఇవి చూస్తాం అనమాట. సో ద బేబీ ఒక్కోసారి టోన్ సరిగా లేకపోవడము, బ్రీదింగ్ కొంచెం ఫాస్ట్గా ఉండడము, షాలో ఉండి సో కలర్ సరిగా ఉండకపోవడము. సో దానికి ఏంటంటే ఇమీడియట్గా మేము చేయాల్సింది ఏంటంటే హోమ్ డెలివరీ అయినా ఒకవేళ హాస్పిటల్ అయినా సో స్టిమ్యులేట్ చేయాలన్నమాట. జస్ట్ రబ్బింగ్ అట్ ద బ్యాక్ ఆర్ రబ్బింగ్ అట్ ద ఫీట్ చేస్తే స్టిమ్యులేషన్ వస్తుంది. సో ఎయిర్వేస్ అంటే మనకు నోరు ఒకటి ఓపెన్ చేసి పెట్టాలి. ఇట్లాగా మనకు ఎంత సాధ్యమైనంత వరకు ఓపెన్ చేసి పెడితే మనకి కొంచెం ఆక్సిజన్ వెళ్ళి బ్రీదింగ్ కిక్ స్టార్ట్ అయిపోతుంది. సో ఒక్కోసారి ఏంటంటే ఈ ప్రొసీజర్ చేయకపోతే బేబీ బ్రీదింగ్ కంప్లీట్గా స్టాప్ అయిపోవచ్చు, ఆర్ హార్ట్ రేట్ వెరీ స్లో అయిపోవచ్చు, ఆర్ మొత్తం బేబీ ఫ్లాపీ అయిపోవచ్చు, అంటే టోన్ అసలు లేకపోవడం అనమాట, జస్ట్ ర్యాక్ డాల్ లాగా. సో కలర్ కూడా వెరీ పువర్, పేల్గా ఉండి ఆర్ బ్లూ కలర్లో ఉండిపోవచ్చు అనమాట. సో దీనికి ఏంటంటే బ్యాగ్ అండ్ మాస్క్ వెంటిలేషన్ ఒకటి అవసరం పడుతుంది. బ్యాగ్ అండ్ మాస్క్ అంటే అది హాస్పిటల్లోనే సాధ్యమవుతుంది. సో దీని ద్వారా ఆక్సిజన్ ఇంప్రూవ్మెంట్ చేయొచ్చు. కొంతమంది బేబీస్ సివియర్గా ఉంటే సో వాళ్ళకి వెంటిలేషన్ కూడా రిక్వైర్మెంట్ అయి ఉండొచ్చు. డయాగ్నోసిస్ ఎలా అంటే మనకి మొత్తం హిస్టరీ తీసుకోవాలి, మొత్తం ప్రెగ్నెన్సీ టైంలో ఏం జరిగింది, సో డ్యూరింగ్ డెలివరీ, సో ఇవన్నీ మొత్తం హిస్టరీ తీసుకున్న తర్వాత మనకి దాంతో ఈవెంట్స్ ఆఫ్టర్ బర్త్ ఏమేమి జరిగింది దాంతో తీసుకోవాల్సి వస్తుంది. సో బేబీని మేనేజ్మెంట్ చేసినప్పుడు కూడా వార్మ్ ఎన్విరాన్మెంట్లో వార్మర్ కింద పెట్టి ఒకసారి సో రెసిస్టేషన్ చాలా ఎక్కువ కూడా అవసరం పడుతుంది. లైక్ యాజ్ ఎ సైడ్ వెంటిలేషన్ ఒకటి విత్ బ్యాగ్ అండ్ మాస్క్, ఆక్సిజన్ అండ్ ఒక్కోసారి చెస్ట్ కంప్రెషన్స్ కూడా అవసరం పడుతుంది. అంటే దీంతో కూడా ఇంప్రూవ్మెంట్ కాకపోతే ఇట్స్ లైక్ సిపిఆర్ అంటారు కదా, మన కార్డియో పల్మనరీ రెసిస్టేషన్ అని. సమ్ టైమ్స్ ఒకసారి మెడిసిన్స్ కూడా ఇవ్వాల్సి వస్తుంది, డ్రగ్స్ లైక్ ఎపినెఫ్రిన్ అని. సో దిస్ ఈస్ టు స్టిమ్యులేట్ హార్ట్. మోస్ట్ ఆఫ్ ది టైమ్స్ బేబీస్కి బ్రీదింగ్ స్టార్ట్ అయిపోతుంది. సో అడ్మిట్ చేసిన తర్వాత ఒక్కోసారి ఏంటంటే ఇట్లాంటి బేబీస్ అబ్జర్వ్ చేస్తాము స్పెషల్ కేర్ బేబీ యూనిట్లో. ఒకవేళ బేబీస్కి ఆక్సిజన్ రిక్వైర్మెంట్ కంటిన్యూస్ ఉంటే ఫ్యూ డేస్ టు ఒక్కోసారి ఫ్యూ వీక్స్ వరకు కూడా రిక్వైర్మెంట్ ఉంటుంది. సో చెస్ట్ ఎక్స్రే విత్ యాంటీబయాటిక్స్ కూడా ఇవ్వాల్సి వస్తుంది. బికాస్ సమ్ టైమ్స్ వాళ్ళకి రిస్క్ ఆఫ్ ఇన్ఫెక్షన్ కూడా ఉండొచ్చు డ్యూ టు వేరియస్ రీజన్స్. సో ఒకవేళ ఫీడింగ్ సరిగా తీసుకోలేని పరిస్థితులు ఉంటే ఆయా ఇంట్రావెనస్ ఫ్లూయిడ్స్, అంటే సలైన్ అంటాం కదా ఇక్కడ మన లోకల్ లాంగ్వేజ్లో, సో ఇంట్రావెనస్ ఫ్లూయిడ్స్ ఒక క్యాన్యులా ద్వారా పెడుతున్నాం. సో ఇది వన్ ఆఫ్ ది బ్రీతింగ్ ప్రాబ్లమ్.